ই চেহারাখান দেখি আমি বুক থরাইতাম কিলা রে মন্তাজ আলী। ও কটাই ভাই, অত নানি পাগল অইও না, যেটা করার লাগে ঠান্ডা মাথায় করা লাগবো। ওই ঠান্ডা মাথায় করা লাগবো, উড়াউড়ি করলে সমস্যা নাই নি? ওই, ওই, চিন্তা ভাবনা করা লাগবো। তোমরা কিতা চিন্তা ভাবনা করবায় আমি জানি না, আমি কিন্তু সিতাইরে চাই, ও কইলাম। সিতাইরে চাইলেও কিতা পাইবায় নি, তাইর নু জামাই আছে। কিওর জামাই? জামাই কিগু বে? এরে, সিতাই আমার। এরে কটাই ভাই হুনো, সিতাইরে পাওয়ানি খুব কঠিন আছে। আমি একজনে মনে করি কিতা জানো নি, তাইরে ভুলি যাও, ভালা অইবো। কুন হালায় কইবো সিতাইরে ভুলতাম? ছোট কালর প্রেম ভুলা যায় নি? না, না, ভুলা যায় না, ছলে বলে কৌশলে আমরা নানি একটা ছোট কালর ফিরিতি, সে কি ভুলা যায়? তাই আমারে অখন দেখি খুব বেশি কাদায়। ইয়াল্লা, ইয়াল্লা। ছোট্ট কালর ফিরিতি, সে কি ভুলা যায়? তাই আমারে দেখি এখন খানোখা কাদায়। ইয়াল্লা, ইয়াল্লা। ও মনাই, ও মন্তাজ, তুমরা আমার দুঃখে দুঃখী অইয়া কান্দিরায়, গান গাইরায়, তুমরারে আল্লায় বেহেস্ত নসিব করুক। তুমরার দুঃখে দুঃখী অইমু, তুমরার সুখে সুখী অইমু, আমি কটাই মিয়া কথা দিলাম। দূর মিয়া, কুন দোয়া কুন সময় করা লাগে অখান চিনো না, টাটা ফালাইছো। আমরা দুইজন এখনো মরছি না, কিতা বেহেস্তর দোয়া করো খানোখা? আহা, রাগ করস কেনে? এখনো তো মরছি না, ইখান ঠিক আছে, অইলে মরার পরে ই দোয়া কামো লাগবো। ওই, ওই, ই দোয়ার কারণে এমন অইতে পারে, দুজখর মাঝে কিছু আরাম অইবো। পাক জবানে দোয়া করছি ভাইয়ে তুমরার লাগি। পাক জবানে নিজর দোয়া করো মিয়া রে। সিতাইরে পাওয়ার লাগিয়া নি মুল্লা দুইজন খাওয়াও। ওই, ওই, রাগ করো কেনে? আর মুল্লা দুইজন নানি, নিজর মাঝে অইলে বালা। হ্যাঁ? নিজর মাঝে মুল্লা? নিজর মাঝে মুল্লা তো একজনও নাই রে, দুইজন কই পাইতাম, কও চাই এবলা। কটাই ভাইরে বা মুল্লা খাওয়ানির নিয়োজন সহি থাকের নি। তাইলে আমরা দুইজনরে খাওয়াইলাও, বুঝছইন? ওই, ওই, এর আমরা দুইজন তার বারা কেউ না, নিজর মাঝে আছি, আর 100 100 প্যাকেটও দিয়া দিলাই। আল্লাহ কবুল করবা। হাছা কইরায় নি? তে আর যাও, আগামী কুরবানির ঈদো লিল্লার মাংস দি তুমরা দুইওগুরে মুল্লা হিসাবে খাওয়াইলিমু। দিছে রে, আমার বেটার শরীলর যে অবস্থা, অতদিন টিকমু নি? মন্তাজ ভাইয়ে রে হুনো, মাতছে না। বেটা তো দাওয়াত দিছে, বাঁচলে খাইবায়, রিজ্জকর মালিক আল্লাহ, বুঝছো? আমার নাই, ও মন্তাজ, ইতা বাদ দেও, সিতাইর মাত মাতো রে, সিতাইর মাত মাতো। আহা, কটাই ভাইরে ভাই, অত চিন্তা কেনে করো? আমরা আছি আনি, কথা দিলাম, আমরা বাঁচলে সিতাই তুমার। কিলা কিতা করবা, আগে আমারে কও। হায় রে বা, কটাই ভাই, আগে আগে তুমি মাতিয়া ছানিও না, হুনো, আমরা একটা প্ল্যান করমু, আও, ভালা কইয়া। ছোট্ট কালর ফিরিতি, সে কি ভুলা যায়, এখন তাই আমারে থইয়া রং বেরঙে চলায়। বাক্কা দিনে দেশো আইলাম, সবতা লাগের বদলাইল বদলাইল, কুনটা চিনা যার না। আও বা, আও, দেরি অই যার, যাই তো। সালামু আলাইকুম, সিতাই বুয়াইনি। ওয়ালাইকুম সালাম। ইয়া, সিতাই বুয়াইনি গো, কুনদিন আইলায় লন্ডন তনে তুমি? আমার তো আওয়া 2 সপ্তাহ অই গেছে রে ভাই। ও ভাই, লন্ডন গিয়া তুমি দেখি যে সুন্দর অইছো, হ্যাঁ? তুমিও লন্ডন যদি যাও, তুমিও সুন্দর অই যিবায়। ও বুয়াই, লন্ডন গেলে আমি সুন্দর অইতাম পারমু নি? তুমি তো এমনেউ সুন্দর, আর সুন্দর অইতায় কিতা? ও বুয়াই, আমরারে দুইজনরে দুইটা স্পন্সর দিলাও না, তে তো আমরাও তুমার লগে গেলাম কিনে গো লন্ডন। ওরে ভাই, হেনো গিয়া পারতায় না তুমরা, হি দেশো যে ঠান্ডা। খেতা কমল লগে লইয়া যাইমুগি? দূর যা, ইগু বাংলাদেশ পাইলে নি, খেতা কমল লইয়া যাইতেগি। ও বুয়াই, হেন মাত বাদ দেও, আমার লগে মাতো। তোর লগে রাস্তাত কিতা মাততাম? তুই আমার মামার বাড়িত যাইস, বইয়া মাতমুনে। ও বুয়াই, তার লগে আমিও যাইতাম নে। তুমি আর তার লগে যাইতায় কিতা? আমার লগে লন্ডন যাইবায় কিনে। মাশাআল্লাহ, তে তো প্যান্ট স্যুট-কুট কিনা লাগবো। ওই তাড়াতাড়ি লইলাও গিয়া। ওই দেখছত নি, বুয়াইর মায়া আছে আমার লগে। অইছে রে, বাদ দে, আর মাতিস না অখন। ওই, ওই, আর মাতিও না। কই যাইতায় যাওগি। তে যাওয়ার আগে চরণ ধুলাটা লইলাই। এই বা তুই চরণ ধুলা লইতে কিতা? আমি লইলাই। আচ্ছা, বেঁচে থাকো, বেঁচে থাকো। কাম অই গেছে, চল যাইগি দে। अगर तुम मर जाओगी संजना ढूंढ देंगे हम, अगर तुम मर जाओगी संजना ढूंढ देंगे हम। মেম্বার সাব, আপনার কারণে যত দুর্গতি। জি না চেয়ারম্যান সাব, সব দুর্গতি আপনার কারণে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। Chairman sub, member sub, দুইজন দেখি জুড়া বান্ধিয়া আটরায়। দুইজন কুনু পেরেশানির মাঝে আছো নি? তুই ইতারে কিতা করতে? তোর কিছু কওয়ার থাকলে ক। কইয়া কিতা করতাম? হুনলাম না আপনারা দুইজনে রিজাইন বুলে দিলাইছইন। না, হি ঠিক আছে। যদি দুর্নীতি প্রমাণ না অয়, তে আবার জয়েন্ট করমু। ইন্না লিল্লাহ। আপনারা দুইজনে দুর্নীতির ধরা খাইয়া বই থাকছইন নি? আপনারা দুর্নীতিবাজ না নি? না, না, আমরা কিওর দুর্নীতিবাজ? আমরা তো সৎ মানুষ। আর সৎ মালাইন না যেন মেম্বার সাব, আপনার কারণে আইজ আমি বিপদি। চেয়ারম্যান সাব, আপনেও কম করছইন না। আহা, আপনারা ইতা মাত বাদ দেইন, আমার কথা হুনুক্কা। যদি আপনারার চেয়ার নানি জাগাত থাকে, তে আমার কথা একটা হুনুক্কা। তুই চেয়ার দি কিতা করতে? কথা কিতা ক? কথা তেমন কুন্তা না, ছোট মোটো একটা আবদার। ও আগে কইরাম না নে, আমি গরিবানা সুরতে একটা বিয়া করতাম। ইউনিয়ন থাকি কুনু ভাতা উতা দেওয়া যাইবো নি? দেইন, তারে ভাতা দেইন আপনে। আহা, আপনে মাতইন না যেন, আমি যা বুঝার বুঝরাম। আহা, হাউক দেইন কেনে চেয়ারম্যান সাব? মাগনা দিমু নি হাউক? আইজ আপনার কারণে আমার চেয়ার নাই। জি না, আপনার কারণে পাও ধরা লাগের ফকির অকলার। ইয়া, উতা নি মেম্বার আর চেয়ারম্যান, ফকির অকলার পাও ধরো কেনে? তদন্ত অফিসার বাড়িয়ে বাড়িয়ে আইবো, এর লাগি তারারে ফিটিং দিরা। ইতা অততা আপনে ভাঙ্গিয়া কইরা কেনে তারে? আমারে ভাঙ্গিয়া না কইলে আমি সবতা বুঝরাম মেম্বার সাব। অউ যে যেতা মানষর নানি রেশন খাইছো, রিলিফ খাইছো, অতা মানষর বাড়ি বাড়ি গিয়া পাও ধরায় কইবা গিয়া, "ইয়ে রে, তুমাতানরে তো রেশন দিছি না", কেউ যদি জিকায় নানি, কইও, "দিছি, দিছি।" অতা উত্তর নানি। দেখরায় নি বা, এই, বিয়ার ভাতা লাগতো নায় নি? ওই, ওই, না, না, না। লাগলে আর করবায় কিতা? তুমাতান তো আর অখন চেয়ার নাই, তল থাকি খালি অই গেছে। এই, সব তো ঠিক আছে, তোর বিয়ার ভাতাও আমরা করিয়া দিমু। না, না, চেয়ার যদি নাও থাকে, নিজর পকেটর টেকা দিয়া তোরে বিয়া দিয়া দিমু। আচ্ছা, তো ঠিক আছে, কথাখান মনো থাকে জানু। যদি কথার বরখেলাপ করি না, তে আমি একটা মানুষরেও ছাড়তাম না। দেখো কি। আচ্ছা, তুই আর বদনাম কেউরে কইস না। এই, ওই দেখা যায় চেয়ারম্যান থাকি মেম্বারর পাওয়ার বেশি। বেশি মাতে, পণ্ডিতর পণ্ডিত কুনানো। अगर तुम मर जाओगी, संजना छोड़ देंगे हम, अगर तुम मर जाओगी। ও মন্তাজ, ও মন্তাজ, খালি কুত্তা লাখান আটাইরায়, প্ল্যান কিতা কইলায়? আও সামনে গিয়া মাতমু রে বা, তুমি উনাইয়া পড়িও না। গাঁর অবস্থা রইছে না, একবারে পাল্টি গেছে। ইয়া আল্লাহ, আমার সিতাই দেখি, কিতা গো? এই ভাইলে ননি, হনো বা, তোর লগে আমার হিসাব কিতাব আছে। Get lost, mister কটাই। খেদাইয়া দিও না, হনো উবাও। তুমারে দেখিয়া মনর সাধ মিটাই। I am sorry. এরে গো সিতাই, বেশি মাতিস না, নাইলে ধরি লইবো আঞ্জা মারি, চিনস নি? বলে কি শালায়? এমনে বলি না গো, বলিতেছি মনের জ্বালায়। পাগলামি না, রাস্তা ছাড়ো। কিতা বেটাইন, তুমরা উবাইলা কেনে, ধরো না। ইলা ধরমু কিলাতে? সামনাসামনি বাঘে গরু ধরে না মিয়া। ও হুনলে নি রে মনাই, হালায় বন্ধুত্বর মর্যাদা দিল না। এরে কটাই ভাই, তার কথা ঠিক আছে, জোর করি জানি ই দুনিয়াত কিচ্ছু অয় না। তে আর কিতা করতাম? তান মাথাত আইয়া বুঝাইতাম নি তানরে। ইটা কুনু দরকার নাই। আসসালামু আলাইকুম ম্যাডাম বয়। হে, মতই রে, আমার তাই। তোর তো সবতা জানা আছে। তাইরে কস না কেনে, আমার পুরানা প্রেম ফিরাইয়া দিতো। ইলা অইতো নায়, আমার কথা হুনো। হে, কও রে পুত, কিতা কইতায় কও। তার সামনে কইলে যামনি। ও ভাই হুনো। কও বাবাজি, তারে আমি কিলা পাইতাম? একলা আমার লগে যোগাযোগ কইরো। হায় রে হায়, কিতা কইতে চাইরে, বালা করি কও। ও মন, অত সুন্দর জিনিস তারে দেওয়া যাইতো না। ঠিক কথা কইছো, হয় তুমি নাইলে আমি। এ বেটাইন, তুমরা কিতা কানাকানি করো রে? না, ও তুমার মাতু মাতরাম। ওই কটাই ভাই রে হুনো, তুমি নানি মতইরে লইয়া হরিয়া যাওগি। ম্যাডামর লগে আমরা মাতরাম, আমরা তানরে বুঝাইমু। অসম্ভব কইলাম, ম্যাডামর বায়দি কেউ চোখ দিবা না, চলুকা ম্যাডাম। এই, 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 এ রে, রে, রে। এই, আরে, এ রে, তুমি বা কই? তুমি বহুত জিনিস বুঝা পারার আছে। আরে মন। ও রে, আমারে তো গেলি। বাহ, বাবা, বুঝলাম না, ই গরমের মাঝে, ই রইদের মাঝে, ভাগ্নি আবার গেল কই? যাউক্কা মামা, বহুত দিন পরে লন্ডন থাকি গাঁও দেশো আইছইন। গাঁও দেশ ঘুরিয়া ঘুরিয়া দেখউক্কা তো, সমস্যা নাই। একবারই পাওয়া যায় রে জীবন, তবে মিছে। ইয়াল্লা, আমজাদ চাচা, আপনারে তো চিনলাম। লগে ই লুত লুত থাকে, তানরে চিনলাম না। এ বেটা, তাইন আমার ভাগ্নির জামাই, বিদেশ থাকইন, আমার বাড়িত বেড়াইতে আইছইন। ও, আচ্ছা, আচ্ছা। কিন্তু তানরে দেখতে তো বিদেশি করি লাগে না, চুরর লাখান লাগে। ও জনাব, আপনে কুন দেশো থাকইন? এ, আমি নি? আমি ইংল্যান্ড থাকি। কিয়া? ও চেহারা লইয়া আপনে ইংল্যান্ড থাকইন নি? ই চেহারায় তো মিডল ইস্ট মানষে ধরে না। হেই, চুপ কর। বেয়াদবি করস। বুঝছি, তোর তো বইনের জামাই, ঢং করতে পারস, তেনু চূড়ান্ত করলি রে। মামা, রাগ করো কেনে? বিচারা মনে হয় সাদাসিধা মানুষ। ইয়া, ইখান আপনে বুঝলাই কিলা? অখন রে শুনা আমার বিশ্বাস অর আপনে যেন ইংল্যান্ডো থাকইন। ওই যে শনি, এ অইলো ও সুদা সাদা মানুষ। জি মামা, ইখান আমি পয়লাউ বুঝছি। বুঝিলাইছইন না নি? আইচ্ছা, আমি খুশি অইগেছি। অখন আপনে কউক্কা চাইন, আমি আপনার লাগি কিতা উপকার করতে পারি? আইচ্ছা, কুনু উপকার করা লাগতো নায়। আমি বুঝিলিছি তুমি আমার সম্পর্কে হালা। আইচ্ছা, উপকার যখন করতায়, তে আও আমার লগে, তুমার তখন গাঁও গেরামটা আমারে ঘুরাইয়া দেখাও। ও, আর নিতে তো ইতা কুনু সমস্যাও নাই, নো প্রবলেম। তে তো বড় বালা রে আফজল, তুই তোর দুলাভাইরে লইয়া এলাকাখান দেখা, আর আমি দেখি আমার বাগনিগু গেল কই। ও মা, আপনে আপনার বাগনিরে লইয়া টেনশন করা লাগতো নায়। তাইন অতদিন পরে দেশো আইছইন, গাঁও গেরাম একটু ঘুরিয়া দেখউক্কা তো। ওই, ওই, আমজাদ চাচা, আপনে বাড়িত গিয়া রেস্ট লউক্কা, আপনে তো বই পড়ইন, গান গাইন, ওটা গিয়া করউক্কা গিয়া, আর আমি দুলাভাইরে লইয়া গাঁও পাকাইয়া আই। আচ্ছা রে আফজল, খুব ভালা অইছে। তুই তোর দুলাভাইরে লইয়া গাঁও দেখা, বুঝছস নি? আর আমি যাইগি বাড়ি। আচ্ছা। আচ্ছা, আচ্ছা, মামা। আচ্ছা। আচ্ছা, যাও। বাবা, শালা বাবু, যাও, আমরা যাই। উবা কে তুই আস্তা বলে দুলাভাই, আপনার লগে তোরা মাত আছে। উবা, উবা, কাউ নৌকা কিতা কও? আমার লগে এখন আবার কিতা মাত? কইলে না আমারে লইয়া ফাকাইতায়? উবা কাতি। মাত অইলো গিয়া, ওই জন্য বং সং সিগারেট নানি, ওটা আছে নি? ওবা শালা বাবু, আমি তো ধূমপান করি না বা। আচ্ছা, আও, সামনের দোকান থাকি তুমারে আমি সুইট কিনিয়া দিমু নে। জি না, জি না, আমি তো সুইট খাই না। আচ্ছা, তো সুইট যদি না খাও, আমি অন্য কিছু দিমু নে কিনা, আইও। জি না, জি না, আপনার লগে আর অইতো না। আপনে যাউক্কা গি, আপনে আপনার যাউক্কা গি। আমি আপনারে লইয়া যাইতে পারতাম না। আচ্ছা, আপনার লগে আমার অইছে না। তো তুমি কিতা মনে করছো, আমি একলা চক্কর দিতাম পারতাম না নি? যাও, যাও। আমি এই দেশর ফুয়া আছলাম, লন্ডন গেলে সবতা ভুলছি না। আমি আমার একলাই ফাকাইতাম পারমু। তুমি তুমার লও, আমি আমার একলাই যাইরাম। যাও। আমি তো সিগারেট খাই না। টেকা টেকা কইলাম মানে, কই মানছি বিদেশি সিগারেট খায়, কিলান খায়, একটু দেখিলাম মানে টেস্ট করিয়া। তাই না মানে সুইট মিট খাওয়াইতে। আচ্ছা, ও তো মোটা, এগু কোন গুদামর চাউল খাই রে না? ইংল্যান্ডো থাকলে ওলা মোটা অইন নি।